今日讲一下咏春嘅六点半棍。首先开棍，首先咧我哋揸住碌棍咧唔可以留把，然之后咧左脚开一步，然之后右手攞棍嘅同时，右脚坐马一个吊马，将个劲力传到去个棍头，个棍头摁啦，证明你个劲力就可以传到过去，就为之合格。下面学完做一次。嗱，跟住我哋下个动作就系将只吊脚马并步收翻嚟立正嘅同时，只手将条棍抽起佢，然之后咧利用我哋嘅腰胯，将个劲力传达去个棍尖嗰度，将碌棍摁出去。系啦，嗱，睇到嗰啲劲力咧系传住去到个棍头嘅，然之后咧再收翻嚟，跟住开马，咁就完成我哋六点半棍嘅开桩。